ตาสะออน ธิดาลาว ก้าวขาเข้าประเทศไทย ได้กินหมูกระทะทันที เอฟซีใจดีจัดให้สุดใหญ่อยู่ที่นอนนาคาเฟ่ สบายดีเอฟซีแฟนคลับ มาพบมาพ้อกันตอนเช้าๆ มื้อนี้ก่อนจะไปเวียกไปการไปงาน เห็นคลิปนี้เด้งมากะพากันกดเบิ่งก่อนจักคราว ท่านผู้ชม นี่คือเรื่องราวเป็นคลิปแรกของน้องธิดาลาว หลังจากที่เนาะ ห่างหายจากผืนแผ่นดินไทยไปเกือบ 2 อาทิตย์ หาก็จะมีโอกาสกลับมาในตอนแลงมื้อวานนี้นั่นเองเนาะ เอฟซีแฟนคลับฮู้ข่าว ฮู้ข่าวว่าลูกสาวธิดาลาวมา ก็พากันร่วมจิตร่วมใจ โอนมาลัยมาซัพพอร์ตให้กินหมูกระทะ ท่านผู้ชม ถ้าจำบ่ผิดก็น่าจะมีประมาณสองสามคน ทั้งหมูกระทะ ทั้งน้ำแข็งส้ม ทั้งน้ำแข็งใส ก่อนจะไปลงลึกต้องขอทักทายสบายดีเอฟซีทั้งสองฟากฝั่งแม่น้ำคอง แล้วก็เอฟซีอยู่ทางฝั่งไทย ผู้ที่ใจดีโอนมาลัยมาให้ซื้อหมูกระทะ แล้วก็เอฟซีพ่อฮักแม่ฮักทั้งต่างดงต่างแดน บ่ว่าจะอยู่สหรัฐอเมริกา แคนาดา เหล่านี้เป็นต้นเนาะ ทักทายสบายดีตอนเช้ามื้อนี้ จะเอาความฮักความแพงที่พ่อๆ แม่ๆ เอฟซีแฟนคลับที่มีต่อน้องธิดาลาว มาสังเกตเบิ่งบ่ทุกคน ตอนที่น้องธิดาลาวบ่ได้มาฝั่งไทยนี่ ทั้งชิดพีเค ทั้งเอื้อยปรารถนา โอ้ย กว่าสิได้กินก็ต้องออกเงินกันใส่พุ้นใด ไลฟ์สดก็บ่กุ้ม หมูกระทะ ก็เลยไลฟ์สดกัน ก็เลยจกเงินตนเองใส่เนาะ ตื่มใส่ กว่าสิได้กินก็สิได้เห็นแล้วตอนน้องธิดาลาวบ่อยู่ แต่พอน้องธิดาลาวมาทุกสิ่งทุกอย่างมันเปลี่ยนไป เอฟซีแฟนคลับสนับสนุนเนาะ จากที่บ่เคยสนับสนุนผู้อื่น แต่สนับสนุนน้องธิดาลาวมา โอนมาผู้ละ 100 200 ก็มี โฮมกันจนได้ค่าซี้นดาด ท่านผู้ชมเอ้ย ค่าซี้นดาดหรือว่าหมูกระทะ น้องธิดาลาวเป็นการประเดิมฮอยยิ้มให้กับน้องธิดาลาวไปในโต จากเดินทางมาเมื่อยๆ อยากเห็นหน้าพ่อหน้าแม่อยู่ที่บ้านกะบ่เห็น กะยังไคมีหมูกระทะมาเติมเต็มฮอยยิ้ม ให้น้องยิ้มเป๊ะยิ้มเป้ย พร้อมได้กินน้ำแข็งทรงน้ำแข็งใสว่าซั่นเด้ แล้วก็เลยอัดคลิปสั้นๆ ออกมาอวดพี่ ออกมาอวดน้อง ว่าตนเองได้กินหมูกระทะอยู่ผืนแผ่นดินไทยเป็นที่เรียบร้อยแล้ว ตอนกลับไปอยู่ฝั่งลาว คันถ้าแม่จ่อยบ่ไปเลี้ยง บ่พาไปกิน ก็คงบ่ได้กินได้ท่านผู้ชม มาสังเกตเบิ่งตั้งแต่แม่จ่อยพาไปแล้วก็มิดเงียบเลยได้ ทั้งครอบครัวก็บ่ได้พากันไป เพราะว่าคนบ้านนอกคอกนา อยู่ซื่อๆ สิให้พาไปกินหมูกระทงหมูกระทะ หมดหลายแสนได้ คันเอามาซื้อข้าวซื้อน้ำ กุ้มเป็นเดือนพุ้นได้ ทุกคนเฮาไปหลายคนแบบซั่นน่ะเนาะ ก็เข้าใจสภาพครอบครัวอยู่ทางนอกดอก แต่บ่หมายความว่าก็บ่เคยกิน ก็เคยกินอยู่ดอก อันอยู่ลาวก็ได้เนาะท่านผู้ชมเนาะ อันนี้คือสิ่งที่มันเกิดขึ้น เอฟซีแฟนคลับพากันเลี้ยงหมูกระทะต้อนรับการกลับมายืนอยู่บนผืนแผ่นดินเมืองไทยของนิวเจนเนาะ นิวเจนน้องใหม่ในวงการหมอลำและวงการลูกทุ่งไทย รายละเอียดให้ทุกคนไปชมคลิปเหล่านี้ซะก่อน จากกล้องมือถือของน้องธิดาลาวเอง แล้วจั่งมาพ้อกันในช่วงต่อไป ไปชมพร้อมกันเลย โอ้โหย กลิ่นหุยๆ หอมหุย หอมหุย ๆ ความฮักก็คือจั่งหมูดิบนี่ล่ะ กินไปกินมาก็หูดับ สมัครนำให้นะแม่พี่ฟ้า มาเด้อจ้า กินหมูกระทะวันนี้นะคะ ก็ขอขอบคุณ อาออกแอค อาออกแอค แล้วก็ คุณศรีประเสริฐ คุณลุงศรีประเสริฐ สุรศักดิ์ เออ คุณลุงสุรศักดิ์ คุณลุงสรศักดิ์ คุณลุงสมุทรปราการ สมุทรปราการนะคะ เจ้าภาพใหญ่ในมื้อนี้ค่ะ แม่นค่ะ สามท่านนะคะ แล้วก็น้ำแข็งใส คุณอะไร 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 ผู้ช่วยศรีสุข นี่ ขอบคุณพ่อๆ แม่ๆ และก็ขอบคุณพ่อๆ แม่ๆ ทุกคนด้วยนะคะ บ้านศรีวิไลด้วยนะครับ นอกจากสี่ท่านนี้แล้วก็ขอบคุณทุกๆ คนเลยนะคะ ที่เข้าให้กำลังใจบ้านศรีวิไลเฮา ค่ะ เอ้า กินทอดหมูใหม่แล้ว มา มาจ้า กินหมูกระทะ เอ๊ะ บ่แม่น หมู หมูไม่ใช่ หมูไม่ใช่ เห็นบ่ เอฟซี แฟนคลับ ความฮักความแพง ฮักผู้ใดก็สนับสนุนซัพพอร์ตผู้นั้น คือพวกเฮาก็คือกัน มักผู้ใดก็เฮ็ดคลิปเฮ็ดข่าวเกี่ยวกับผู้นั้น เอฟซี แฟนคลับ พ่อๆ แม่ๆ ก็เช่นเดียวกัน ยามใดก็ซัพพอร์ตสิ่งที่น้องอยากกินเนาะ ก้าวแรกที่ข้ามมาประเทศไทยก็อยากกินหมูกระทะก็ได้กิน เป็นคนมีบุญมีวาสนา ขอเพียงแต่นึกคิด ขอเพียงแต่เอ่ยถึง เอฟซี แฟนคลับซัพพอร์ตให้เบิดเนาะ อันนี้แหละเขาว่าคนมีบุญ ท่านผู้ชม หลังจากคลิปนี้ถูกปล่อยออกไป เอฟซี แฟนคลับก็เข้ามาคอมเมนต์คับค่าหนาแน่น หลายคนหลายความคิด เดี๋ยวข้อยสิไปอ่านสู่ฟังกันแล้วกันเด้อ คอมเมนต์นี้เพิ่นบอกว่า จ่ายค่าเซ็นน้ำแข็งใสหรือยัง อีหลอย ว่าซั่น ผู้ต่อมาคอมเมนต์ว่า หอมมาหาผู้ช่วยเลยเจ๊หลอย เห็นแล้วหิว ว่าซั่นเด้ สมใจเจ๊หลอยละบัดนี้ ผู้นี้คอมเมนต์ว่า เอามาพี้จักตอนแหน่ ผู้ต่อมา เป็นตาแซ่บคัก ว่าซั่น แซ่บแซ่บ ว่าซั่น ผู้ต่อมาก็บอกว่า สมใจอยากแล้วธิดาน้อย พี่น้องทั้งฝั่งลาวก็บ่น้อยหน้า มาคอมเมนต์บอกว่า แซ่บแซ่บเด้ออีหล่าน้อย ผู้นี้ก็บอกว่า ขอบคุณผู้ใหญ่ใจดี ที่เมตตาบ้านศรีวิไลของชอบน้องธิดาลาว ว่าซั่น ผู้นี้ก็บอกว่า อาหารดูอร่อย ว่าซั่นเด้ เซิญแซ่บเด้อ ว่าซั่น คงเป็นคนลาวเนาะ น่าฮักมากเลยค่ะ สุดยอดเลยครับ ว่าซั่น เอาด้วย เอาด้วย เป็นตาแซ่บ ว่าซั่น อันนี้คือเอฟซี แฟนคลับ เห็นแล้วก็น้ำลายไหลไปตามๆ กัน ความจริงทุกคนก็ฮู้จักหมูกระทะ ได้กินหมดแล้วล่ะ แต่ว่าเวลาที่มาเบิ่งน้องธิดาลาวกินเมื่อใด กินยามใด หลายคนน้ำตาย้อย บ่แม่นน้ำตาย้อย น้ำลายย้อยป๊อกป๊อก อยากกินหิวนำทันที เพราะการกินของธิดาลาวมันบ่เหมือนไผ มันบ่คือไผนั่นเอง เอ้า เนาะ ความสุขของธิดาลาวเอามาฝากเอามาต้อนกันเพียงส่ำนี้ก็แล้วกัน เป็นการเฉลิมฉลองเลี้ยงต้อนรับหมูกระทะ การกลับคืนมาเหยียบผืนแผ่นดินประเทศไทยอีกครั้งหนึ่ง หลังจากจากไปเกือบครึ่งเดือน ฝากกดไลค์กดแชร์กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา ผู้ใดมีคำตำหนิติชม คำคิดคำเห็น อยากส่งข่าวส่งข่าว ส่งมาได้ทางใต้คอมเมนต์ สำหรับคลิปนี้ลาท่านผู้ชมไปก่อน สบายดี